మంచి మ్యూజిక్ తో మొదలు పెడితే ఆ తర్వాత రామాంజనేయులు గారు మాట్లాడతారంట. సో శేఖర్ చంద్ర గారు మాట్లాడే వాళ్ళందరూ కూడా ఇవాళ ఏంటంటే ఇది పట్టుకుని మాట్లాడాలి. మీ సపోర్ట్ సిస్టమ్ ఇది వాళ్ళ స్ట్రెంత్ ఇస్తుంది డెఫినెట్లీ. హాయ్ అండి, ఓకేనా? హాయ్ అండి, ముందుగా ఐ థ్యాంక్ యూ ఆల్ రియల్లీ. అంటే ఇన్ని ఇలా సంవత్సరాలు గడబడి సాంగ్స్ కానీ మా టోటల్ వర్క్ ఇదంతా కూడా దీనికి రిజల్ట్ చూస్తే నిజంగా ఫీలింగ్ సో ఎమోషనల్ అండి. అంటే అండ్ ముందుగా ఐ షుడ్ థ్యాంక్ ఆనంద్ గారు సో మచ్, బికాస్ ఆయనతో అర్థమైంది ఏంటంటే ఎలాంటి సినిమా అయినా, ఎంతటి సినిమా అయినా ఒక క్లారిటీతో మనకు కూడా విపరీతంగా ఆయనకి ఎంత ఉంటుందో అదే మనకి స్ప్రెడ్ చేస్తారు, ఆ ప్యాషన్ కానీ ఆ డెడికేషన్ కానీ. సో అలా వర్క్ చేసి అలానే ఇవాళ చూసిన ప్రీమియర్స్లో కానీ బీజిఎం అది బాగుంది అంటాము. ఐ ఫీల్ సో హ్యాపీ. అట్ ద సేమ్ టైం సందీప్ భయ్య ఆయన ప్రతిసారి నన్ను ఎంకరేజ్ చేస్తూ, సో ఎప్పుడన్నా ఏదన్నా ప్రెషర్స్ కానీ ఏదున్నా కూడా హీ మేక్స్ మీ కూల్. సో అట్లా రియల్లీ ఐ ఫీల్ సో హ్యాపీ. ఐ థ్యాంక్ యూ ఆల్ సో మచ్. మూవీస్ నుంచి ఇంత మంచి రెస్పాన్స్ రావడం అనేది జెన్యూన్గా ప్రతి సీన్ టు చూసిన వాళ్ళకి సీన్ టు సీన్ ఎక్స్ప్లెయిన్ చేసి నవ్వుకుంటూ విపరీతంగా నవ్వుకుంటున్నారు. అట్ ద సేమ్ టైం థ్రిల్ మూమెంట్స్ కూడా ఎంజాయ్ చేస్తున్నారు అండ్ ట్విస్ట్లు అద్దరిపోతాయి అంటున్నారు. నాకు అనిపిస్తుంది నేను ఇదే సినిమాకి ఇంతగా వర్క్ చేసి నేను ఒక రేంజ్లో ఎక్స్పెక్ట్ చేశాను, బట్ నాకు మళ్ళీ వెళ్ళి ఇంకొక 2 సార్లు చూడాలనిపించేలాగా నాకే రివర్స్లో చెప్తుంటే ట్విస్ట్లు, ఇంటర్వెల్ ట్విస్ట్లు అద్దరిపోయినాయి, అది అద్దరిపోయింది, ఇది అద్దరిపోయిందని ఐ ఫీల్ సో హ్యాపీ. సో అండ్ ప్రొడ్యూసర్స్ రాజా గారికి అలానే అనిల్ సుంకర గారికి ఐ థ్యాంక్ సో మచ్. సో ఐఎమ్ సో హ్యాపీ ఫర్ దిస్. థ్యాంక్ యూ గైస్. థ్యాంక్ యూ సో మచ్ శేఖర్ చంద్ర గారు. అండ్ ఎస్, ఇప్పుడు నెక్స్ట్ రామాంజనేయులు గారు తప్పించుకోవడానికి లేదు సార్, వచ్చేయండి. అండ్ బ్లాక్ బస్టర్ ప్రీమియర్స్ అని చెప్పి మనం ఇంత చక్కగా సెలబ్రేట్ చేసుకుంటున్నప్పుడు మీ నుంచి వినకుండా ఎలా ఉంటాం? సో స్కిప్ చేయాలన్నా సో మచ్ అండి అందరికి. ఫస్ట్ ఆనంద్ గారికి ఎక్కడ పోతే వచ్చినవాడు, తర్వాత నాకు మళ్ళీ ఇచ్చింది ఆయనే ఇప్పుడు. సో ప్రజెంట్ ఏంటంటే దీంతోనే ప్రూవ్ అయింది ఇప్పుడు మళ్ళీ. సో థ్యాంక్ యూ వెరీ సో మచ్. అండ్ రాజా గారికి, అనిల్ సుంకర్ గారికి, అలాగే సందీప్ కిషన్ భయ్యకి థ్యాంక్ యూ సో మచ్ అండి. అండ్ వర్ష గారు మాట్లాడతారు ఇప్పుడు. అండ్ అందరూ కూడా అలా ఒక లుక్ ఇస్తున్నారు ప్రస్తుతానికి. బట్ వాట్ యు వాంట్ టు టెల్ us about the film? నాకు స్కూల్ నుంచి ఇలా టెన్షన్ అవుతుంది, నన్ను ఎప్పుడు పిలుస్తారు అని. అలానే అయ్యో తొందరగా పిలిచేస్తారు. సో నిన్న నేను పేడ్ ప్రీమియర్ చూసాను. నేను పే చేయలేదు కానీ చూసాను. ఒక కామన్ పర్సన్ లాగానే నేను మమ్మీ జస్ట్ ఎవరికూ చెప్పకుండా వెళ్ళి చూసాము. అండ్ ఎందుకంటే ఇప్పుడు మేము థియేటర్లో ఉన్నామంటే కావాలని ఓకే హైప్ ఇస్తారు, సో అది వద్దు అని వెళ్ళి చూసాము. అండ్ ద వే పీపుల్ రియాక్టెడ్ వాజ్ మైండ్ బ్లోయింగ్. చాలా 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 మంచి రెస్పాన్స్ వచ్చింది అక్కడ. అండ్ ద కామెడీ ఎవ్రీథింగ్ వర్క్డ్ అవుట్ సో వెల్. అండ్ సాంగ్ అయితే అదిరిపోయింది. అందరూ దే ఆర్ సింగింగ్ ది ఎంటైర్ సాంగ్. అండ్ ఐ డోంట్ నో, నేను ఇంకా ఆ జోన్లో ఉన్నాను. నిన్నే చూసాను. సో ఐఎమ్ స్టిల్ లైక్ సూపర్ ఎక్సైటెడ్. అండ్ మీరందరూ చాలా సపోర్ట్ చేశారు అండ్ చేస్తూనే ఉన్నారు. సో ప్లీజ్ మూవీ చూసి encourages and supporters again. And I would like to thank everyone on the dais for making this movie what it is today. Yes. Thank you so much Varsha. మరి ఇప్పుడు ఆ బ్యాటరీని అక్కడి నుంచి ఇక్కడికి పాస్ ఆన్ చేయవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. సో కావ్య, ఈ ఎక్స్పీరియన్స్ ఎలా అనిపించింది మీకు ఈ సినిమా గురించి? This movie is very, very special to me. Firstly, because it's been a very, very long and epic journey. And it is very special to my heart because this is one kind of a film. And the role that I'm doing is of Agraharam Geeta. And she is very different to what I've played and what you all have seen Kavya Thapa doing on screen. So I'm very excited for everybody and all my fans and whoever's been supporting me in my journey to see me in this form.
She's a super fun character, and I'm very excited for you all to witness me as Agraharam Geeta. Apart from that, my journey has been incredible. I've had the best support from Raj sir and Anil sir. So thank you so much, and thank you for seeing me fit for this. I've always been treated like a family member. So thank you so much. And I want to thank Anand sir because he's done everything an actor could possibly want from a director. He's given me my space to explore, and his vision is something that made me want to do Ooru Peru Bhairavakona. So thank you for being so awesome throughout the journey, and for also a big thank you and a big shout out to my team for keeping up with me during my hard time right after my accident, and that caused a lot of delay, but I am very blessed and grateful that I had this team to support me and always have my back. So definitely this is a very special film, and I want to thank Varsha for being so awesome on set. We don't have that many scenes together, but I'm a fan of your personality. You're awesome, and I love you. And lastly, I want to thank Mr. Sundeep. He is an incredible human, very hardworking, very awesome as a person, and I think this movie would have never been the same if not for your energy and everything that you put into this film to bring this where it is today. So this one's for you. Thank you. And maybe continue keep fighting all the time. Just kidding. Thank you. థ్యాంక్ యూ కావ్య, థ్యాంక్ యూ సో మచ్. మరి వాళ్ళు ఇక్కడ మనం ఇక్కడికి వచ్చి చేరుకున్నాం అంటే దాని రీజన్ ఈ బ్లాక్ బస్టర్ ప్రీమియర్స్ ని సెలబ్రేట్ చేసుకోవడానికి. మరి 1+ crore ప్రీమియర్స్ లోనే వచ్చేసింది అంటే అందరికంటే హ్యాపీ ఎవరవుతారు? ప్రొడ్యూసర్స్. మరి రాజేష్ దండా గారు ఇప్పుడు మీరు మాట్లాడాలి. ఇంకా రేపటి నుంచి కలెక్షన్ లో మోత ఇంకా మోగబోతుంది కాబట్టి మీ ఆనందం. మీడియా మిత్రులందరికీ నమస్కారం అండి. ఊరి పేరు భైరవకోన ఒక 2.5 ఏళ్ల పాటు అందరం కష్టపడి, మా డైరెక్టర్ గారి దగ్గర నుంచి ప్రతి టెక్నీషియన్ అందరూ కష్టపడి చేసిన సినిమా. ఇది ఒక డిఫరెంట్ మూవీ. ఈ మధ్య కాలంలో ఒక ఫ్యాంటసీ థ్రిల్లర్ అనేది తెలుగులోనే రాలేదు. ఒక 2 రోజుల ముందు ఈ సినిమా మీద ఉన్న కంటెంట్ మీద ఉన్న నమ్మకంతో 2 రోజుల ముందు పెయిడ్ ప్రీమియర్స్ వేసాం. దగ్గరగా నియర్లీ ఒక 100 షోస్ వేసాం. ₹1 కోటి పైన గ్రాస్ రావడం అనేది ఈ సినిమాకు ఉన్న క్రేజ్ అనేది. ఇంత మంచి సినిమాని నిర్మించే అవకాశం ఇచ్చిన మా డైరెక్టర్ గారికి, ఆనంద్ గారికి స్పెషల్ థ్యాంక్ యూ అండి. అలాగే నాకు ఫ్యామిలీ మెంబర్ లాగా అన్నింటిలో తోడుండే మా అనిల్ సార్కి కూడా థ్యాంక్ యూ. అండ్ ఇంత మంచి మ్యూజిక్ ఈ సినిమాకి మొట్టమొదటి క్రేజ్ రావడానికి కారణం నిజమే చెప్తున్న సాంగ్. అంత బ్లాక్ బస్టర్ సాంగ్ మాకు ఇచ్చిన మా మ్యూజిక్ డైరెక్టర్ శేఖర్ చంద్ర గారికి థ్యాంక్ యూ. అలాగే మా ఎడిటర్ చోటా గారికి, ఆర్ట్ డైరెక్టర్ రామచంద్ర గారికి, ప్రతి ఒక్కరికి థ్యాంక్ యూ. మా హీరోయిన్స్ అండ్ మా హీరో అందరికీ థ్యాంక్ యూ. ఈ సినిమాని సందీప్ గారే ఈ సినిమాని చేయాలి అనే విధంగా ప్రతి ఒక్కరు కాల్ చేసి చెప్తున్నారు. థ్యాంక్ యూ బ్రో, లవ్ యూ. రేపే రిలీజ్ అవుతుంది. ఇలాగే ఈ బ్లాక్ బస్టర్ ప్రీమియర్స్ ని ఎలాగే చేశారు అలాగే రేపు కూడా ప్రతి ఒక్కరు సినిమా చూసి ఈ సినిమాకి పెద్ద విజయాన్ని అందించాలని కోరుకుంటాను. థ్యాంక్ యూ సో మచ్ రాజేష్ గారు. మరి ఇప్పుడు ఈ మ్యాజిక్ స్టిక్ ని అసలు దీన్ని క్రియేట్ చేసినటువంటి డైరెక్టర్ ఆనంద్ గారు ముందుకు రావాలండి. అండ్ ఇప్పుడు ఆయన మాటలో విందాం మరి బ్లాక్ బస్టర్ ప్రీమియర్స్ ని ఆయన ఎంత ఎంజాయ్ చేస్తున్నారో. ఇదంతా మీ విజనే. ఇదిగోండి ఆ భారం మొత్తం మీ మీద పెట్టేశాం. అందరికి నమస్కారం అండి. ఫస్ట్ ఆఫ్ ఆల్ బ్లాక్ బస్టర్ ప్రీమియర్స్కి వచ్చిన ప్రతి ఒక్కరికి నేను మనస్ఫూర్తిగా థ్యాంక్స్ చెప్పుకుంటున్నా. థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్. అంటే ఆల్మోస్ట్ ఆల్ షోస్ హౌస్ఫుల్ అయినాయి అండ్ మూవీ చూసిన ప్రతి ఒక్కరు అప్రిషియేట్ చేశారు. నాకు ట్వీట్స్ కానీ నాకు ఫోన్ కాల్ చేసి అప్రిషియేట్ చేశారు. ఐఎమ్ వెరీ ఓవర్వెల్మ్డ్. నిజంగా చెప్పాలంటే ఇట్స్ అ వెరీ అంటే ఆల్మోస్ట్ 2.5 years హార్డ్ వర్క్ తర్వాత ఆ మూవీని ఆడియన్స్కి షేర్ చేసుకోవడం, వాళ్ళ ముఖంలో ఉన్న ఎక్సైట్మెంట్ చూడడం నాకు చాలా ఆనందిస్తుంది. అండ్ నాకు చిన్నప్పుడు ఫస్ట్ నా స్కూల్ టైమ్స్ తర్వాత కాలేజ్ టైం బిగినింగ్లోనే నేను మూవీ డైరెక్టర్ అవ్వాలని కోరుకుని నేను ఫ్రెండ్స్కి షేర్ చేసుకున్నప్పుడు నువ్వు బాగానే చదువుతున్నావు కదా, మీకు ఎందుకు ఈ ఫిలిం ఇండస్ట్రీ, ఇదన్నీ మొత్తం గ్యాంబ్లింగ్, 1 in 10,000 పీపుల్ సక్సెస్ అవుతారు,
మీకు సెక్యూరిటీ ఉండదు ఫ్యూచర్కి అన్నారు. నేను ఆ ఫ్రెండ్కి ఒక ఆన్సర్ చెప్పా, ఆయన కన్విన్స్ అయ్యారు. తర్వాత ఒక థర్డ్ ఇయర్ ఫైనల్ ఇయర్ కాలేజ్లో ఇంకా కొన్ని రిలేటివ్స్ వచ్చి సినిమా వాళ్ళకి రెస్పెక్ట్ ఉండదు, ఈవెన్ ఒక ఇండస్ట్రీలో ఉన్న పీపుల్కి బ్యాచిలర్స్కి ఇల్లు కూడా ఇవ్వడానికి కొంతమంది అలౌ చేయరు, అలాంటి ప్రొఫెషన్ ఎందుకు అని కొంతమంది అడిగారు. వాళ్ళు కూడా ఒక ఆన్సర్ చెప్పాను. తర్వాత నేను అసిస్టెంట్గా వర్క్ చేసేటప్పుడు డే నైట్ వర్క్ చేస్తాం, నేను బాగా స్ట్రెస్ అయిపోయాను. ఒకసారి హాస్పిటల్కి వెళ్ళి నేను చెక్ చేసుకున్నప్పుడు మీరు ఎక్కువ స్ట్రెస్ అయిపోయావు, మీ హెల్త్కి మీ ఫిట్నెస్కి సినిమా కరెక్ట్ కాదు అన్నట్టు ఆ డాక్టర్ కూడా చెప్పారు. వాళ్ళు కూడా ఒక ఆన్సర్ చెప్పారు. ఆ ఆన్సర్ ఏంటంటే, నేను చెప్పిన స్టోరీ ఇంకొక పర్సన్ విని వాళ్ళ మొహంలో ఉన్న ఎగ్జైట్మెంట్, ఆ ఎగ్జైట్మెంట్ కోసమే నేను మూవీ ఇండస్ట్రీకి ఈ ప్రొఫెషన్ నేను తీసుకుంటున్నా. ఆ ఎగ్జైట్మెంట్ని ప్రీమియర్ రోజు మొహాన్ని అంటే ప్రతి ఆడియన్స్ ఫేస్లో చూశాను. నాకు సినిమా డబ్బుల కోసం రాలేదు, ఫ్యూచర్ కోసం లేదు, ఎంత స్ట్రెస్ ఉన్నా కూడా మనం కంటిన్యూస్గా ఉండడం అనేది ఇట్స్ మెయిన్లీ ఫర్ ఆడియన్స్ ఎగ్జైట్మెంట్. నేను చెప్పిన స్టోరీ ఇంకొక పర్సన్ కూడా మైండ్కి వెళ్ళి వాళ్ళ రియాక్షన్స్, వాళ్ళ హ్యాపీనెస్ ఇస్తుంది కాబట్టి సినిమా ఇండస్ట్రీకి వచ్చాను. ఆ ఎగ్జైట్మెంట్ని ఊరు పేరు భైరవకోన ప్రీమియర్స్లో ప్రతి ఒక్క ఫేస్లో చూశాను. అది నా లైఫ్ గోల్. సో ఇప్పుడు నాకు అది ప్రీమియర్స్లో ప్రతి ఒక్కరి ఫేస్లో చూడడం అన్నది ఐ రియలీ వెరీ ఇట్స్ అ వెరీ ఓవర్వెల్మింగ్ మూమెంట్ ఫర్ మీ. థ్యాంక్ యూ సో మచ్ ఫర్ ఆల్ యువర్ లవ్. నా టెక్నీషియన్స్ కానీ, నా ప్రొడ్యూసర్స్ కానీ, నా క్రూ కానీ, నేను ముఖ్యంగా నా ప్రెస్ మీడియా మై ఫ్రెండ్స్ అందరికీ నేను థ్యాంక్స్ చెప్పుకుంటున్నా. అండ్ టుమారో రిలీజ్ అవుతుంది మూవీ, ప్లీజ్ వాచ్ ఇట్ అండ్ సపోర్ట్ అస్ అండ్ థ్యాంక్ యూ ఫర్ ఆల్ యువర్ లవ్. థ్యాంక్ యూ. ఆనంద్ గారు, విష్ యూ మోర్ సక్సెస్ అండి, ఇంకా చాలా సక్సెస్ మీకు లభించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. మరి ఇప్పుడు ఆ మ్యాజిక్ స్టిక్ ని మనకి సినిమా అందించినటువంటి ఏకే ఎంటర్టైన్మెంట్ అనిల్ సుంకరా గారికి పాస్ ఆన్ చేస్తూ ఆయన్ని మాట్లాడవలసిందిగా కోరుతున్నాం. హీరోనా అండి? అందరికీ నమస్కారం అండి. థ్యాంక్ యూ వెరీ మచ్ ఫర్ ఆల్ ద సపోర్ట్ అండ్ ఎంకరేజింగ్ అస్ ఆల్ త్రూ. నేను ప్రీమియర్ చేస్తున్నప్పుడు ఈవెన్ 7:36 అని చెప్పాడు, 7:30 నుంచి అలా వాచ్ చూసుకుంటున్నాను, స్టార్ట్ అవుతుందని. అండ్ ఇంటర్వెల్ ఎప్పుడు అవుతాను. అండ్ మా రాజా ఒక చెడ్డ పని చేస్తాడు. కాల్ రాగానే, డిస్ట్రిబ్యూటర్స్ నుంచి కాల్ రాగానే స్పీకర్ ఆన్ చేసి అని ఆ టెన్షన్ మామూలుగా మాట్లాడుకుంటే కూడా ఉండదు అందరికి అనమాట. నైట్ మా హీరో గారు, డైరెక్టర్ గారు అందరితో అనమాట. అండ్ ద రెస్పాన్స్ ఇస్ హ్యూజ్. అండ్ కొత్త ఏం కాదు, ఆల్రెడీ ఎక్స్పెక్ట్ చేసామండి. ఇట్స్ నథింగ్ వి డి నాట్ ఎక్స్పెక్ట్ బికాస్ ఆఫ్ ఆల్ ద హార్డ్ వర్క్ ఆఫ్ ద ఎంటైర్ టీమ్, స్టార్టింగ్ ఫ్రమ్ అవర్ కెప్టెన్, అవర్ హీరో, హీరోయిన్స్, Raja's patience. Where it? Raja's patience. Ramanjanaya garu, I never met you on the sets or anything, but the sets in the movie are amazing. మీరు సినిమా చూసినప్పుడు తెలుస్తుంది. అంటే ఆ సెట్స్ ఎవరైనా చేయలేరని కాదు, ఆ కాస్ట్తో మాత్రం ఎవరో చేయలేరు. థ్యాంక్ యూ అండి. ఇవాళ వన్ ఆఫ్ ద హైలైట్స్ మా మ్యూజిక్ డైరెక్టర్ ఎరదీస్తారు స్పీచ్, ఎందుకంటే నేను బయటికి రావట్లేదు. మెనీ పీపుల్ అసలు ఇండస్ట్రీలోకి, సార్ ఇందాక మీరు చెప్పారు ఇండస్ట్రీలోకి ఎందుకు వస్తారండి, అందరిని ఎంటర్టైన్ చేసి మనం కూడా వాళ్ళతో ఎంటర్టైన్ అవ్వాలని. ఆయన రెండోది మిస్ అవుతున్నారు. సో ఈసారి మీరు కూడా ఎంటర్టైన్ అవ్వాలి, బయటికి రావాలి. మీ ట్విట్టర్ హ్యాండిల్స్ని మేము చూసుకుంటున్నాము. థ్యాంక్ యూ వెరీ మచ్. ప్రెస్ వాళ్ళందరికీ మళ్ళీ థ్యాంక్స్ అండి. ప్రీమియర్స్ ఈ రేంజ్లో సక్సెస్ అవ్వటం అండ్ ఎవ్రీ వన్ టెల్లింగ్ ఇట్స్ ఎ వెరీ గుడ్ మూవీ, ఇట్స్ ఎ వెరీ పాజిటివ్ సైన్. అండ్ వీఆర్ షూర్ దట్ ద షోస్ విల్ బి మచ్ బెటర్ దెన్ ద ప్రీమియర్, మచ్ బెటర్ అండ్ ఇంకా బెటర్ అవ్వలేదు. ఎందుకంటే ఆల్ ప్రీమియర్స్ ఆర్ ఫుల్. ద నెంబర్ ఆఫ్ ప్రీమియర్స్ ఫస్ట్ ఒకటి అనుకున్నాం 10 ప్రీమియర్స్ పెడదామని, పెంచుకుంటూ వెళ్ళిపోయాడు రాజా. చూసుకుంటా పెంచుకుంటూ వెళ్ళిపోయాడు.
finally when we saw, the target is hitting 1 crore, it's a mind-blowing target which we achieved, and it's all because of the press media. అంటే తక్కువ టైంలోనే దాదాపు 2 days ముందు అనౌన్స్ చేసాం. ఎవ్రీథింగ్ వెంట్ వెల్. థ్యాంక్ యూ వెరీ మచ్ అండి. గాడ్ బ్లెస్. విల్ సీ యూ అగైన్ సూన్ ఇన్ ద టూర్స్ అండ్ ఎవ్రీథింగ్. థ్యాంక్ యూ సో మచ్ అనిల్ గారు. మెనీ కంగ్రాచులేషన్స్ మీకు. మీ మాటలు వింటుంటే మాకు కూడా చాలా సంతోషంగా ఉంది. అండ్ ఇప్పుడు ఆ మ్యాజిక్ స్టిక్ ని పట్టుకుని ప్రమోషన్స్ లో తిరిగి ఆ మ్యాజిక్ ఫిగర్ ని కూడా ప్రీమియర్స్ లో సాధించి ఇప్పుడు రేపు రిలీజ్ కి సిద్ధంగా ఉంది సినిమా. సందీప్, ఏంటి నర్వస్నెస్ లేదంటే ఎలా ఉంది? వాట్ ఆర్ యువర్ ఫీలింగ్స్ రైట్ నౌ? ఒక 1 crore ప్లస్ ప్రీమియర్స్ లో వచ్చేసిన తర్వాత. యాక్చువల్లీ జస్ట్ చాలా టైర్డ్ ఉందండి. అవునా? చాలా టైర్డ్ ఉంది, పడుకుని చాలా రోజులు అయింది. బట్ నేను కూడా ఐ థింక్ గత కొన్నాళ్ళకు ముందు నిద్ర లేకుండా ఉండడానికి నిన్న రాత్రికి తేడా ఏంటంటే, నేను హ్యాపీనెస్ లోని అందరూ సైలెంట్ గా ఒకరు ఎదుగుండా ఒకరికి వచ్చిన అలా అనుకున్న రౌండ్ టేబుల్ లోకి వచ్చినాం మేమందరం. సో ఫస్ట్ ఆఫ్ ఆల్ నిన్న ఇంచుమించుగా 70 నుంచి 100 మధ్యలో షోలు పడినాయండి, ఎగ్జాక్ట్ నెంబర్ తెలియట్లేదు. సో ప్రతి ఒక్క థియేటర్కి వచ్చిన ప్రతి ఒక్క ప్రేక్షకులకి నా మనస్ఫూర్తిగా కృతజ్ఞతలు తెలియజేసుకుంటున్నా. ఎందుకంటే ప్యూర్లీ మేము రిలీజ్ చేసిన మా పాటలకి మీరు అందించిన మీ రెస్పాన్స్, దాని తర్వాత మా ట్రైలర్కి మీరు ఇచ్చిన మీ రెస్పాన్స్, మా మీద మీరు పెట్టిన నమ్మకం, ఇవన్నిటికీ చాలా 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 రుణపడి ఉన్నాం. అండ్ యాజ్ ఐ సెడ్, నిన్న మేము అనౌన్స్ చేసినట్టే నా తరపు నేను ఇచ్చే నా చిన్న టోకెన్ ఆఫ్ గ్రాటిట్యూడ్ కింద ప్రతి ఒక్క ప్రీమియర్ షో టికెట్ ఎవరెవరి దగ్గర ఉందో వాళ్ళైతే ఆ టికెట్ ని 20% డిస్కౌంట్ వివాహ భోజనంలో రిడీమ్ చేసుకోవచ్చు. దిట్స్ ఎ స్మాల్ గిఫ్ట్ ఫ్రమ్ మీ టు ద ఆడియన్స్. నెక్స్ట్ ప్రీమియర్ షో రెస్పాన్స్, థ్యాంక్ యూ అండి, థ్యాంక్ యూ ఫర్ ద లవ్. నాకు నిజంగా జనరలీ ఒక సినిమాలో కల్చర్ ఉండేదండి, ఈ మధ్యన కొన్నాళ్ళ నుంచి కల్చర్ మారిపోయి రిలీజ్ అయిన రోజు దాన్ని ఒక సినిమాని ఎలాగ రిసీవ్ చేసుకోవాలని విధానమే మారిపోయింది. అలాంటిది నేను చాలా రోజుల తర్వాత ఒక్కరు కాదు ఇద్దరు కాదు ప్రతి ఒక్క డిస్ట్రిబ్యూటరు ఫోన్లో మాట్లాడడం విన్నాను. మా రాజా గారి పుణ్యమాన్ని ఏంటి, ఆయనని ఫోన్ పాస్ చేస్తుంటే ఇబ్బంది లేదు, స్పీకర్ ఫోన్ పెట్టేసరికి అక్కడ మా అందరికీ స్ట్రెస్. ఆ సినిమా అండి అన్న తర్వాత అదిరిపోయిందండి, చాలా బాగుందండి అమ్మయ్య. సో అది ఒక రకమైన ప్రెషర్ పెట్టి ఆ ప్రెషర్ నుంచి వచ్చే ఆనందం, టాక్సిక్ లవ్ అంటారు కదా, ఆ టైప్ మా రాజా మాకు చూపించారు నిన్న. ప్రతి ఒక్కళ్ళు మళ్ళీ చాలా రోజులు నాకు స్పెసిఫిక్ మరి ఫోన్ చేసి పర్ఫార్మెన్స్ కి చాలా మెచ్చుకున్నారండి. లవ్ యూ, థ్యాంక్ యూ, చాలా ఆనందాన్ని ఇచ్చింది. థ్యాంక్ యూ చెప్పడానికి వచ్చుకునేసరికి మా అందరి టీంకి లవ్ యూ, థ్యాంక్ యూ. దానికి మళ్ళీ సండే రోజున మళ్ళీ మాట్లాడదాం. నిన్న 70కి పైన షోలు ఫిల్ అయినాయి అంటే ఇంచుమించుగా మినిమం 30,000కి పైన మనుషులు ఆడియన్స్ వెళ్ళి సినిమాని చూశారు. మీ అందరికీ లవ్ యూ, థ్యాంక్ యూ. అండ్ ఆనెస్ట్గా చాలా బాగా వచ్చిన రెస్పాన్స్ ఏంటంటే యునానిమస్లీ చాలా మంచి హిట్ అనే రెస్పాన్స్, చాలా మంచి సినిమా అనే రెస్పాన్స్. కొన్ని రకాలుగా వచ్చినాయంటే కొంచెంమంది విరూపాక్షలా లేదన్నారు, కొంచెంమంది ఎక్కడికి పోతావు చిన్నవాడు అలా ఉంది అన్నారు. కొంచెం రెండు కాంప్లిమెంటేనండి. నిత్యంగా ఖచ్చితంగా మా సినిమా విరూపాక్ష లాంటి సినిమా కాదు. ఒకవేళ ఎక్కడికి పోతా వచ్చినాడు అలా ఉందంటే మా డైరెక్టర్ గారి సినిమా, అది మంచి విషయమే. మేము ఒక ఫ్యాంటసీ రొమాన్స్ ఎంటర్టైనర్ సినిమా తీసామండి, చిన్నపిల్లల నుంచి పెద్దవాళ్ళందరూ చూడడానికి. ఒక సీరియస్ హారర్ ఫిల్మ్ కాదు, హారర్ కూడా ఉంటుంది బట్ మాది సీరియస్ హారర్ ఫిల్మ్ కాదు. సో రేపు మా ఫ్యామిలీ ఆడియన్స్ అయితే దిగుతారు, అందరూ మళ్ళీ అన్ని షోలు చూడడం కుదురుతుంది కాబట్టి వీఆర్ వెరీ ఎక్సైటెడ్ ఫర్ టుమారోస్ రెస్పాన్స్ ఆల్సో. చాలా ధైర్యంగా ఉన్నాం, చాలా బలంగా ఉన్నాం. మళ్ళీ సండే రోజున సక్సెస్ మీట్ లో మాట్లాడుకుందాం. అండ్ మీరు మాకు చెప్పండి ఎలా మీ సినిమా అనిపించిందని. లవ్ యూ. మీ ధైర్యం, బలం అన్ని కూడా డబుల్ ట్రిపుల్ అయిపోవాలి. రేపటి నుంచి ఇంకా బ్లాక్ బస్టర్ హిట్స్ కోసం మేమంతా కూడా వెయిట్ చేస్తున్నాం. ఎందుకంటే నిన్నటి వరకు ఆ 70 to 100 స్క్రీన్స్ ఏవైతే ఎగ్జాక్ట్ గా నంబర్ చెప్పలేదు, బట్ ఆ స్క్రీన్స్ మధ్యలోనే ఇంత మంచి సక్సెస్ వస్తే రేపటి నుంచి నాకు మరి అంత రాజా గారు నేను స్క్రీన్ లెక్కలు తెలియవండి, అప్రాక్సిమేట్ చెప్పాను. బట్ అక్కడతో కాదు కదా ఫ్రెండ్స్. వన్ మోర్ థింగ్ అండి, ఈ సినిమా చూసిన వాళ్ళందరూ యునానిమస్ గా చెప్పింది ఏంటంటే ఎంటర్టైన్మెంట్ అదిరిపోయిందని. డిజైన్ చేసింది మా దర్శకుడు అయితే, రాసింది భాను అండ్ నందు. దే డిడ్ ఏ వెరీ గ్రేట్ జాబ్. వాళ్ళు రాలేకపోయారు ఇంట్లో, అండ్ జస్ట్ వాంట్ టు మెన్షన్ దెమ్. థ్యాంక్ యూ.